루비 secret of 루비 이게 뭐야? 엄마, 쇼핑스에 가서 가요 빨리 어, 루비야, 오늘 쇼핑스에 가서 왜 갔지? 엄마, 같이 가요, 빨리 와 엄마, 아빠, 지금 일하러 가야 돼 루비야, 다음에 가자 지금 출근해야지, 어딜, 거길 가 지쳤다 다음에, 다음에 그래, 루비야, 다음에 가자, 알았지? 네 누가 날 불렀니? 누가 날 불렀니? 라연아, 요정친 어, 너 누구니? 나는 요정친이야 루비야, 나는 너를 계속 보고 있었어 지켜보고 있었어 근데 왜 나는 너가 안 보이디? 뭘 우주 워낙에 쇠툰툰 아이에서 왔어 아, 거기가 어디야? 아, 참 우주 이쁘다 에이, 그 뭐, 어, 저, 오이거리는 거 아닌가? 네, 퀸툰툰 아이에서 왔어 아아 내가 너무 속상해 좋아하는데, 술 잃고 가서 저, 이것저것 누군데 하고 사고 싶어 엄마, 너가 매일 바쁘셔서 가지 못하는 게 속상해 너를 도와주고 싶어 우리가 널 도와줄게 아, 그렇구나 그럼 어떡해? 네가 원하는 걸 다 들어주지 에이, 설마 아니야, 넌 할 수 있어 그래? 거짓말 하지마요 진짜야, 보여줄게 엄청 쉬워, 우리랑 함께라면 근데 진, 진짜 할 수 있는 거야? 그럼, 오늘 믿어봐 같이 하늘을 날아볼까? 그래 우와, 난이니까 기분이 끼울 때 좋다 정말 이야, 시원하지? 다 보인다 우피아웃스도 보이네 이야, 난 스미구에 구경하고 싶고 그리고, 사고 싶고 막 구경하고 싶어 그럼, 빨리 가볼까? 슝 그래 슝 이야, 저는 빨리 왔다 이걸 어떻게 했단 일이야? 양자 컴퓨터도 숨어 우리 여기까지 올 수 있었어 아, 그래서 엄청 빨리 왔구나 뭐야? 왜 아무도 없어? 왜 아무도 없어? 아, 이거 진짜 재미있는 오랜 노리도 있잖아 야호 그래? 뭐가 그렇게 예쁜데? 진짜 재미있는 오랜 노리도 있잖아 라라라라라 정말 많다 나 이거 다 가져갈래 내 취미 나 이거 다 가져갈래 내 취미 나 이거 다 가져갈래 어? 어 나 이거 다 사도 돼? 네 정말 많다 정말 귀여워 사도 돼 우와 어? 이거 뭐야? 정말 귀여워 내 스타일이야 하하하하 사도라야, 이거 진짜 이쁘다 맘에 들어? 어 근데 저거 뭐야? 와, 이거 진짜 멋지다 이거 마음에 들어 우와 우와 이것도 이거 저것도 있고 오빠한테 선물해줘야지 우와 이거 피차 가방 그리고 한동국도 있어 우와 이거 좀 봐봐 알록달록 너무 예쁘다 우와 진짜 신기하다 근데 이거 이거 마음에 들여? 우와 블리블리 우와 진짜 여러가지 있네 우와 우주로 가고싶어 우주로 가고싶어 우주모양이 너무 멋지다 우와 이거 좀 봐봐 열쇠구야 정말 예쁘네 헉 이것도 기다리창을 하려고 없겠다 비유니커 안녕 우와 이거 내가 밖에 다녀 진짜 예쁘겠다 너 우리집에 같이 갈래? 헉 이건 꼭 가져가야겠어 아무도 모르겠지 이건 꼭 가져가야겠어 난 좋아 잔나깐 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 빌둥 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 야호 유리야 이거 어때? 우와 최고 최고예요 이거 다 사고싶어요 어떡하죠? 또 이거 뭐해? 나는 예쁜 잔나 수육이 너무 좋아요 하하하 저도 따위죠? 하하하 하하하 가방 보세요 하하하 하하하 우와 살같은 거 물타나 있고 헉 이 필터가 너무 예뻐 우와 이거 개사기도 붙어있네 하하하 마음에 싹 들어요 하하하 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 예쁘죠? 내 스타일이야 우와 이 작은 가방도 예쁘겠어 하하하 하하하 색깔이 변해 하하하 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 오우 진짜 너같은 예쁘다 하하하 핑크색 유리콘까봐 내가 유리콘 하하하 정말 고마워 하하하 정말 예쁘구나 스미그 배워하셔서 고마워 하하하 다 살 수 있게 해줄게 하하하 하하하 우아 이 집으로 하하 그걸로 네가 갖고 싶은 건 수업이구나 하하하 그럼 우리 뿅 타고 나가라. 따랑! 이거 하나면 네 소환을 다 들어줄 수 있지. 진짜? 멋지지? 따랑! 어서 불러봐. 친구들이 널 도와줄 거야. 아매! 걱정마. 강이랑 쿠비가 넌 멋진 거야. 루비가 진짜 좋아하는 게 뭔지 알아요? 한글자막 by 한효정